가장 먼저 데이터베이스의 기본 개념을 이해합니다. 이런 개념을 이해하지 않고 바로 셀렉트부터 시작하는 것은 장님이 코끼리 다리를 만지면서 아 이게 SQL이구나 라고 생각하는 것과 다를 바가 없으니까요. RDBMS, 테이블, 컬럼, 관계 등 핵심 용어들을 익히고 SQL이 무얼 하는 언어인지를 파악했다면 셀렉트, 프롬, 웨어, 그룹 바이, 오더 바이 등 기본적인 SQL 문법을 숙지해야 합니다. 그리고 데이터 타입, 연산자, 함수 등 기본적인 SQL 요소들도 함께 학습하시면 좋아요. 이제 다양한 예제 데이터를 활용하여 SQL 쿼리 작성을 연습해 볼 차례입니다. 실제로 SQL을 실습하기 위해서는 내 노트북에 데이터베이스를 설치하는 방법도 있지만 요즘에는 외부로 실습을 제공하는 사이트들도 많이 존재하고 있죠. 굳이 데이터베이스를 설치하는 데에 에너지를 쏟을 필요 없이 W3 스쿨스나 라이브 오라클, SQL 피들 같은 사이트에 가셔서 간편하게 실습을 해보세요. 어느 정도 실습이 손에 익으셨다면 이제 join, subquery, view, set operator 등 좀 더 복잡한 SQL 문법을 배우고 데이터 모델링의 기초를 이해하면서 ERD 작성도 연습해보시면 좋아요. 본격적으로 MySQL, PostgreSQL, 오라클 등 특정 데이터베이스 시스템을 선택하여 심화학습을 시작합니다. DBMS를 1단계에서 선정하지 않은 것은 처음 SQL을 배우는 데에는 사용할 시스템이 무엇인지가 중요하지 않기 때문인데요. 대략 80-90%의 SQL 문법이 모든 시스템에서 동일하고 이런 이유로 서로 다른 DBMS 간의 러닝 커브가 그렇게 심하지가 않아요. 하지만 3단계까지 오면 얘기가 좀 달라지죠. 여기서는 각 데이터베이스의 고유 기능과 문법을 배우고 데이터베이스 관리 및 성능 최적화 기법까지 익히면서 실무에서 더욱 빛을 발할 수 있도록 실력을 연마해야 합니다. 이제까지 배운 SQL 지식을 바탕으로 개인 프로젝트나 오픈소스 프로젝트에 참여해보세요. 실제 데이터를 다루면서 SQL 쿼리를 작성하고 분석하며 데이터베이스 설계 및 관리 경험을 쌓을 수 있어요. 모든 프로그램 랭귀지들이 그렇듯이 SQL도 끊임없이 발전하는 분야예요. NoSQL, NewSQL 등 최신 SQL 기술과 트렌드를 놓치지 말고 학습하시고요. 태블루, 파워 BI 등 데이터 분석 및 시각화 도구와 연동하는 방법도 익혀보세요. 빅데이터 처리 기술인 하둡, 스파크 등을 배우면 더욱더 넓은 분야에서 활약할 수가 있겠죠. SQL 학습은 꾸준함과 실습이 가장 중요합니다. 매일 조금씩이라도 꾸준히 SQL을 공부하고 다양한 예제들을 통해 직접 쿼리를 작성하면서 실력을 키워나가 보세요. 이렇게 각 단계를 거치면서 관련 커뮤니티에 가입하거나 스터디 모임을 갖는 것도 추천드려요. 그럼 여러분의 SQL 학습을 응원하겠습니다.